네, 안녕하세요. 가복가 캠핑의 부피디입니다. 지금 수원에서 열리는 수원 레저 차량 산업전에 좀 왔는데요. 지금 여기에 한울 캠핑카랑 같이 참여한 패밀리 캠핑카가 있습니다. 여기는 장작 벽난로 캠핑카, 화목 보일러로 한번 유명한데, 이번에 이제 새롭게 출시됐다고 합니다. 일단 여기 사장님을 만나보도록 하겠습니다. 안녕하세요. 안녕하세요. 상담 끝나신 거예요? 네. 아까부터 계속 상담하시던데. 감사합니다. 패밀리 캠핑카가 네. 그 남자분 대표. 네, 맞습니다. 그죠? 노규식 대표님. 어. 저는 그냥 홍보를 맡고 있는 과장. 김 네. 과장님. 네. 이게 지금 뭐 새롭게 나온 건가요? 기존에 있는 모델에서 가구 색깔과 소파 이제 조금 변형을 했습니다. 기존 모델에서 이제 실내가 조금 바뀌었다고 보시면 돼요. 조금 더 발전된 모델이죠. 달라진 게 있으면 외부 싱크볼이 새로 만들어졌고요. 네. 이제 기존에는 저희가 벽난로를 넣어갖고 왔는데, 이번에는 벽난로 대신에 냉장고를 한번 넣어봤어요. 벽난로가 없어요? 네, 지금 이 모델에서는. 이 모델. 네네. 잠시만요. 잠깐 네. 보겠습니다. 여기 벽난로 그 자리에 네. 냉장고가 있는 거네요? 네. 아니. 아니, 과장님. 네. 지금 패밀리 캠핑카면은 벽난로죠. 화목 보일러? 네네. 화목 보일러. 네. 네. 이걸로 유명한데. 근데 이제 또 이제 원하시는 분이 큰 냉장고를 원하시는 분들도 계시더라고요. 그래서 이 모델도 가능하고 벽난로 모델도 가능하니까 이제 내가 냉장고 자리에 벽난로가 들어갈 거예요. 나는 이제 벽난로가 필요 없다. 네, 그런 분이 계셔서 또 모델을 살짝 바꿔봤어요. 살짝 바꿔봤습니다. 네. 일단 지금 이제 실내를 보기 전에 일단 네. 내부 네. 외관부터 보겠습니다. 네. 아까 말씀하신 게 요거 새롭게. 싱크볼. 네. 오. 저희도 이번에 처음으로 한번 해봤는데 네. 편리하게 여기 한번 보시면 손도 씻으실 수 있고 굳이 실내 안 들어가셔도 되잖아, 그죠? 그래서 이제 가볍게 밀어주시면 되니까. 자, 이 부분이 좀 새로워졌는데 네, 이게 유용할 것 같아요. 아주 이제 여기 샤워기도 따로 여기 있습니다. 샤워부스가. 샤워기요? 네, 샤워부스가 외부 샤워기죠. 나올 수 있는 거니까. 근데 안으로 어떻게 빼고 네, 빼고. 뺄 때 이제 여기서 씻으셔도 되고, 이제 바닷가 가시면 모래 같은 거 씻으셔도 되고. 네. 그러니까 이제 편리하게. 이게 지금 싱크볼 수전 이게 나와 있는 상태에서만 네. 뺄 수 있는 거네요, 샤워기를. 아니에요. 들어가 있어도 상관없이 뺄 수 있습니다. 그래요? 네, 이렇게. 야, 일단 이게 밖에서 바로 씻을 수 있다는 거. 바로 씻을 수 있어서. 네. 저도 이게 너무 마음에 들었어요. 그냥 뭐 밖에서 고기를 구워 먹다가도 손도 씻을 수 있고 예. 편하게 사용할 수 있을 것 같아요. 일단은 신발을 안 벗고 들어가도 되는 안 거. 벗고. 네. 야, 이거 괜찮다. 네. 이게 이제 새롭게 이번에 선보이는 거네요. 네, 처음으로 저희가 한번 해봤어요. 처음으로. 네. 그것도 가복가 캠핑에. 그렇네요. 옆에는 네. TV가 이제 외부에서 보실 수 있게끔. 바깥에서 볼 수 있게. 네. 볼 수 있게. 이제 어차피 밖에서 많이 캠핑을 하시니까. 네. 이거는 수납 공간이에요, 실제적으로. 실제 수납 공간이요? 수납 공간인데 어차피 야외 나오시면 수납을 다 빼잖아, 그죠? 그렇죠. 다 나오니까 여기 공간이 빌 때 여기서 쉬셔도 되고 주무셔도 되니까 난방을 다 해놨습니다. 이거 그럼 잠자리도 된다는 네, 거잖아요. 그렇죠. 가능하세요. 여기 뒤에 창문도. 이제 뒤 후면부에 어디 창문 그쵸, 있어요? 예. 지금 뒤에 이제 자전거 캐리어가 네. 뒤가 있고 여기에 네. 조그맣게 네. 창을 창문이. 내놓고. 네. 저는 이 캐리어를 항상 고객분들한테 권해드려요. 혹시나 운전 중에 누가 와서 살짝 갖다 키스할까봐 안전용으로도 가능할 것 같아서 안전용으로도? 네, 괜찮을 것 같아요. 바로 그냥 이렇게 하는 것보다 여기 있으니까. 그리고 이 캐리어가 네. 멋에 또 하나잖아요. 그죠? 자, 여기 저쪽 사이드에는 그러면은 무슨 서비스 도어가 저쪽 한번 가볼까요? 네, 이쪽으로 예. 오셔야 될 것 같아요. 이제 이쪽에는 여기 전기 인입구가 이거는 이제 한전 충전하실 수 있는 거고요. 이거 있고 네. 이거는 kit박스는 요거는 요소수. 요소수. 네. 그리고 요거는 이 벨트는 기름 주유기. 네. 여기는 지금 냉장고 벨트겠죠?
여기 에어컨. 에어컨이요? 에어컨. 아. 네, 에어컨. 그리고 여기는 이제 화장실. 똥통. 네. 이거는 이제 그거 청소해서 바로 직수로 들어갑니다. 여기는 그러면 이제 선택상이 없는 거네요? 이동식을. 하셔도 되고, 이동식을 하셔도 되고, 고정식 하셔도 되고요. 아, 그래요? 네, 그럼 이거는 이건 이제 지금 마이너스 고정식. 옵션으로. 그건 아니고, 이제 그냥 원하시는 대로 해드려요, 이거는. 아까 수납 공간과 예. 연결돼 있는 거. 스로 되는 거고요. 네. 아, 저쪽서 보는 것보다 똑같을 텐데 커 보이죠? 진짜 이거 대형이에요, 여기도. 두 사람 정도가 많이 잔다면. 네, 두 분 주무실 수 있어요. 그죠? 네. 아, 제가 남성분이면 아마 들어가보라고 했을 텐데. 들어가 볼까요? 과장님이. 괜찮습니다. 충분히 들어갈 수 있습니다. 죄송한데 괜히. 아니에요. 감사합니다. 제가 한번 앉으면 좀 불편하고, 애기들은 괜찮을 것 같고요. 아이들은. 네. 예. 그리고 눕는 거는 눕는 거는 이거 두 명도 충분히. 충분하죠. 그쵸. 예. 이 정도. 네. 옆으로도 한 명에. 예. 네, 하고. 제가 키가 63이거든요. 오, 여성치고는 작은 편이 아닌데요? 네. 근데 괜찮아요. 그럼 여기가 지금 전체 여기 정고 전장 어떻게 되는 거죠? 높이가 2,900. 2,900이요? 네. 2m 90. 네. 그러니까 6,200. 전장이 네. 6,200이요? 200. 네. 60 정도가 더. 네. 이 부분이 예. 연장. 이 부분이 아, 연장. 이 부분. 네. 이 부분만 연장. 뭐 이렇게 쭉 연장하면서 네. 하부 보강 뭐 이렇게. 하부 보강은 다 해드려요. 여기 7mm 정도 하부, 이게 허브 스페이스. 예. 이거. 다 하신 거예요? 네. 다 해드려요. 기본으로. 이제 휠은 고객분들이 원하시는 대로. 네, 원하시면 이제 이거는 추가 옵션으로 들어갑니다. 휠은. 아, 휠이요? 네. 그러면 지금 추가 옵션 들어간다 했는데 여기서 미리 금액을 알고 할까요? 제 기본가가 7,600이에요. 7,600이요? 네, 7,600. 아, 부가세에서 다 포함된. 부가세 포함입니다. 아, 포함된 거요? 네, 7,600. 7,600. 네. 알겠습니다. 그럼 얼굴 좀 다시 한번 볼까요, 그러면? 지금 측면에서 아까 우리가 말했던 네. 창문들이 좀 서비스도까지 해갔을 때 좀 4개가 있는 거고, 네. 위에 벙커 베드 쪽에 또 하나가 있고 양쪽으로. 양쪽으로 있겠죠. 여기서 이제 봉고3 구강. 여기도 이게 지금 뭐 크루즈가 다 네, 됩니다. 그죠? 기아 봉고 3. 크루즈 3. 기능 다 있습니다. 우리가 이제 밖에 이제 중요한 거 다 본 것 같은데. 네. 자, 우리 실내 실내로 한번. 벽난로가 없는. 네. 실내로 이게- 모시겠습니다. 그죠? 패밀리 네. 캠핑카의 그 심볼은 네. 심볼이 이제 벽난로였는데 네. 이 벽난로를 빠졌을 때 네. 금액 차이가 금액 차이가 200만 원 정도 납니다. 이거를 추가로 하려면은 네. 200만 원을 행사 때 계약을 하시면 200 정도에 이제 해드리니까 이게 추가 옵션으로 들어가니까 이게 벽난로는 추가 옵션이에요. 정말 추가 없어요. 네, 기본에 들어가는 건 아니고요. 현재 추가 아까 옵션. 말씀하신 어바웃 7,900, 7,600. 7,600에서 네, 추가. 추가로 200만 원 추가된다. 네네. 네. 화장실 보셨어요? 아직 못 봤어요. 너무 이쁜데 자랑스럽잖아요. 네, 그렇죠. 저는 제품을 보면 너무 사랑스럽고 좋은 거예요. 너무 이런 데 보면 너무 꼼꼼하게 이 라운딩 처리요? 네, 이런 게 너무 꼼꼼해서 너무 좋아요. 그러니까 이런 손잡이 하나도 고객분들 오르내실 때 불편하지 않게끔 손잡이가 있어요? 네, 이런 것도 그래서 너무 항상 고객 입장에서 작업을 하시는 것 같아요, 저희 대표님이. 되게 섬세하시구나. 네네, 꼼꼼하고 여기도 섬세하고. 지금 봉이 있어요? 옷걸이에요. 옷걸이? 네, 옷걸이로 되어서 이렇게.
아, 요 옷걸이를 여기다가? 네. 그러니까 이런 거 보면은 어떤 성격인지 이런 좀 디테일함이 살아있네요. 그쵸. 또 여기도 되게 이쁘게 했어요. 테이블이랑. 이쁘죠. 예. 난 이거를 보고 지금 김 과장님께서 네. 너무 사랑스럽지 않냐. 난 그 멘트 날린 거 아닌가 이 싶었는데. 색상은 제가 이번에 선택을 한번 해봤어요. 아, 직접요? 가을 느낌의 따뜻한 느낌, 겨울이니까 좀 따뜻하게, 따뜻한 느낌. 지금 김 과장님 표정까지도 막 가을로. 아, 요 매트 요 색상을 지금 위에 벙커베드 네, 위에까지 같이 맞췄습니다. 똑같이 일체형으로. 네. 헤르메스 650. 네. 예. 자, 이 올라갈 때 거의 아이들이 자주 올라가는죠? 어른은 좀 힘들겠죠? 아니에요. 다락방 같은 느낌이 들어서 너무 좋아요. 어른도요? 네, 다락방 느낌이 들어요. 아늑해요. 생각보다 아늑하고 좋아요. 두 분이 주무시면 좋아요. 아늑하니 다락방. 예전에 어릴 때 다락방. 그 느낌이에요. 이제 올라가실 때 이제 여기 밟고 올라가셔도 되고 내려오실 때 이렇게 해서 내려오시면 밟고 올라가야 쉽게. 네, 쉽게 올라가기. 이게 지금 높이가 그렇게 높지 않아서 쉽게 올라가실 수 있어요. 예. 이제 여기가 아까 이쁘다 했는데. 여기도 조금 가까이 클로즈업 좀 해주세요. 뭐라고요? 감성 캠핑카. 패밀리는 감성 귀여우시네요. 캠핑카. 알겠습니다. 네, 자, 감성 캠핑카 불멍을 클로즈업 하겠습니다. 네. 네. 감사합니다. 그 만약에 벽난로를 넣게 되면 이 냉장고 네, 위치가. 냉장고 위치가 이제 이쪽으로 가는 거죠. 이 밑으로. 네, 들어가요. 대신에 그러면 용량 작은 걸로. 네, 그렇죠. 용량이 좀 작은 걸로. 이 자리에 가고. 여기 가변형, 여기가 이제 거실 개념인 거잖아요. 그렇죠, 거실 개념이죠. 가족도 이렇게 둘러앉을 수 있는. 네네네. 근데 이 거실 겸 네, 침실. 침실, 그죠? 네. 근데 이제 양쪽에 침실이 있기 때문에 네. 계속 이게 식구가 많지 않으면 굳이 이걸 뭐 변형하실 이유는 없으실 것 같아요. 네. 요거는 움직입니다. 각자가. 움직이는. 네. 예. 네. 이렇게 전체적인 메인 색깔은 그린 쪽이에요. 이런 수납 공간은 하이트로 되어 있고요. 그러니까 이제 가구 색상은 어느 정도 손님이 원하시는 쪽으로 방향을 돌릴 수 있어요. 고객분들 취향에 따라서 조금씩 변동이 될 수 있어요. 여기가 이제 워크스로 가능하게끔, 그죠? 네. 기본 이제 3인승이 탑승 가능한 거죠? 네네. 3인승 탑승에 지침은 총 한 8명까지. 네. 뭐 8명은 아니라도 한 7인 정도는 가능하실 것 같아요. 7인이요? 네. 여기 둘, 둘. 여기 밑에 둘, 네, 여기 두 분. 둘. 수납함에? 뭐 여도 주무시면 뭐 그 정도는 되겠죠. 네. 근데 굳이. 네. 그렇지 않아도 공간이 넓으니까 굳이. 자, 그리고 계속 이제 자랑하고 싶었던 게 저희 화장실. 예, 화장실. 네. 그죠? 화장실, 타월 수납 공간 이런 거 보시면 이쁘게 잘 해놨어요. 위에 이제 상부에 수납장 있고 네. 창이 있고 넓어요 지금. 네, 화장실이 좀. 예. 그렇죠. 이게 지금 축 연장, 그러니까 더 네, 크게 연장이에요. 했기 때문에 화장실도 크게 살릴 수 있는 거죠. 네, 그렇죠. 고정식 변기가 있고 세면대. 여기 다 화이트 톤으로 했어요. 네, 제가 도와드릴 거 없어요. 많아요. 안녕하십니까. 하늘 캠핑카의 사장님. 예. 네, 들어오세요. 뭐 좀 모르고 있으면 저한테 물어보세요. 너무 잘 몰라서. 그 근데 이제 자체가 너무 깔끔하게 빠져서 굳이 제 잘 설명이 필요가 없는 것 같아요. 네. 네. 그래서 송탄에서. 네. 네. 앉으세요. 잠시만요. 지금 뭐 하죠? 네, 잠시만요. 네. 내가 봐줄까? 네. 예, 부탁드립니다. 지금 손님을 또 봐주신다는 거예요? 네. 아니, 예약 손님이셔갖고요. 전화를 미리 하셨어요. 한울이랑 이렇게 되게 가깝게 지내는 거예요? 네, 한울, 영남, 이제 뭐 기술 공유를 좀 많이 하는 편이에요, 서로가. 그리고 사업체도 저희 좁은 공간이기 때문에 크게 이게 없잖아요. 비슷비슷할 거예요, 다. 자, 보던 화장실 마저 보겠습니다. 아니, 갑자기 아까 남자 목소리가 들리길래 누구 했더니. 자. 저희는 그냥 있는, 그냥, 진솔하게. 네, 가부각 캠핑은? 네, 그게 최고입니다. 네. 꼼꼼하게 찍어주세요. 알겠습니다. 구석구석. 진짜 네. 깔끔해요. 여기 깔끔하게. FRP로 그냥 이렇게 한 거고요. 네. 마감도 어차피 여기 실리콘 안 쓸 수 없는 거고요. 그렇죠. 저희 대표님이 좀 많이 꼼꼼하세요. 잘하셨네요. 화장실이 이제 색상이 이게
흔히 이제 지색깔이라고 하잖아요. 그쵸, 지 색깔. 맞아요, 지 색깔. 지 색깔. 오래간만에 들어봅니다, 지 색깔. 아, 제가 좀 너무 컨트리하죠? 좋아요. 여기 이제 상부에, 네. 상부에다가 있어요, 전자레인지를. 이제 냉장고가 여기 있으니까 쓰시기 편하게. 그리고 여기도 저희가 이제 여자분들은 냉장고 문을 열었을 때 올릴 수 있는 공간이 있으면 참 좋아요. 돌아서 놓는 것보다는 꺼내서 냉장고 정리를 하더라도 한참통 올렸다가 예. 정리하고 넣고, 요 공간이 또 수납으로 가능한 공간이에요. 바로 위에는 이제 에어컨이 네. 있고, 옆에는, 전자레인지. 예, 백스팬이 네. 바로 위에 주방 네. 있고, 여기가 이제, 싱크. 예, 싱크. 공간이, 여기는 크진 않아요. 네. 공간 싱크 부분이. 근데 이제 야외 활동을 많이 하기 때문에 그렇죠. 주방을 확보를 많이 안 하신 것 같아요. 다른 네. 부분들은 이제 널찍널찍한데, 네네. 이 주방을. 부분은? 네. 그리고 어차피 뭐 비가 와도 언이 있고 텐트를 많이 사용을 하시니까. 밖에서 주로 하니까. 네, 예. 밖에서. 안에서는 간단하게 차 마시는 정도를 많이 하시고, 한잔 하시는 거는 밖에서 많이 하시더라고요. 피디님도 술 좋아하세요? 한 잔 사주시려고요? 그럼요. 저 무지 좋아합니다. 알겠습니다. 저희 이거 싱크. 오, 되게 깊게 했네요? 네. 이렇게 해서. 이게, 도마. 이렇게 도마가 있을 때는, 네. 도마 올려보실래요? 이렇게. 도마가 있을 때는 작아 보였어요. 네. 근데, 도마를 오픈하니까, 이제 야채 씻어서 올리셔도 되고, 설거지하고 그릇 이렇게 올리셔도 되고. 이것도 좀 대략 하나 있는 거랑 없는 거랑, 네. 그죠? 요건 도마는 여기 올리시면 되고. 공간도 바로 있어서 선풍할 수 있게끔. 네. 네. 바로 외에도 이제 수납장이죠? 네, 수납 공간입니다. 수납 공간. 네. 침실에도 수납 공간 다 있는 거고. 양쪽 다. 그리고 여기 이제 편하게 오르내리실 때 편하시라고. 계단. 발받침. 네. 예. 그래서 아이들이 올라갈 때는 네, 이용하게 편하시게. 쓰시겠네요. 약간 이것도 약간 좀 여성의 그런 느낌들이 좀 묻어나요. 이런 수납 공간. 여기도 네, 수납 공간. 아기자기. 네, 그렇죠. 그죠? 예. 이게 그냥 노 대표님의 생각이라고요? 그렇죠. 여기도 이제 TV가 네. 있고 창문이 이제 사방으로 다 있으니까 이거 네. 그거는 이제 통풍은 잘 되겠네요. 그렇죠. 밑에는 난방에 바닥 난방에 바닥에 전기로 전기 예, 난방. 전기로 하고 네, 위에는 온수 난방. 온수요. 네. 여기가 우리 메인 컨트롤. 네. 예, 이것도 고급스럽게 됐네요. 감사합니다. 여기 지금 모닥불 장작불이 지금 하고 있습니다. 예, 오늘 여기는 벽난로가 없지만 네. 예, 여기는 있고. 자, 이렇게 됐을 때 네. 좀 전기 사양 저희 한번 정리 네네. 한번 해볼까요? 네, 네. 어떻게 되죠? 전기가 인버터 3kg. 그리고 어디 거요? 하나로 거 쓰시나요? 하나로, 네, 하나로. 예, 하나로 3kg 쓰고 3kg 있고 쓰고요. 태양광이 태양광이 300 올라가 300 있고요. 올라가 있고 인산철이 행사 기간에 600에서 800으로 올라갑니다. 현재 그럼 이 차량은 지금 800으로 지금 800으로 기본이니까요? 네, 기본 800으로 되어 있습니다. 행사 기간에만 800까지 해준다. 네네네. 그리고 주행 충전기랑 한정충 다 돼 있는 거고요. 다 되어 있습니다. 60으로 혹시 돼 네, 있나요? 60으로. 네. 그렇구나. 자, 아까 우리가 금액을 얘기하긴 했는데 네. 자, 다시 한번 금액을. 기본가 지금 행사 7,600이에요. 7,600. 부가세 포함해서 7,600. 이게 지금 행사 기간에만 행사 기간에만 가능하신데 이제 행사장에 왔다가 가신 다음에 전화 오시는 분들이 많으세요. 네. 행사장에서 봤다라고 연락 오시면 그렇게 적용을 해드립니다. 그리고 또 네. 가복가 캠핑 영상을 보신 분들도 그렇죠. 해줘야지 안 그러면 최고로 모시겠습니다. 최고로 모신대요. 네. 자. 너무 감사하게 잘해주셔서 꼼꼼하게 촬영해주셔서 너무 좋아요. 오늘 좀 시간 때문에 꼼꼼하게 못했는데 너무 꼼꼼하게 해주셔요. 지금 일단 네. 중요한 것들만 봤고요. 네. 또 가복가 캠핑을 보신 분들도 최고로 여긴답니다. 네. 잊지 마십시오. 오늘 말씀 너무 고마웠고요. 감사합니다. 자, 끝으로 네. 이제 냉장고 대신에 화목난로가 들어가면 200이 더 추가된다는 거. 네, 그렇죠. 알겠습니다. 다음엔 또 이 모델 말고 다른 네, 지금 2개 정도 준비를 하고 있습니다. 이제 미연장, 지금 모델이 연장이고 미연장 모델을 하고 그래서 2개 더, 예. 총 3개 지금 준비 중에 있습니다.
네, 그 다음에는 네. 다음 모델로 또 인사하도록 하겠습니다. 네, 감사합니다. 네, 고생하셨습니다. 네, 수고하셨습니다. 네.